Siapa nih? Makan bolo. Bolo, bolo, makan bolo. Pesen mi. 𠊎兜新埔个豬腳肉食少啊。𠊎很少食。𠊎看這山椒子樣啦，𠊎看落去樣，恁个藍樣啊，這係食个啊。食三粒三粒啊！你兜食過豬肉用gula aren啊？𠊎無用甜豆油去煲啊，𠊎用gula aren。推一嘟酒，酒一嘟。放班蘭葉。放甜酥皮，放兩窟牛罅仁來包，會強。放一下蒜米，傍這山椒子啊。係豬肉你分𠊎食樣啦，一年食到暗樣啦，每日食樣，𠊎袂肥。一年食到暗樣，𠊎袂肥。每日食𠊎袂肥。毋係講肥忒啦，買來豬肉恁多好買啦。𠊎買包買菜乾，𠊎走新包个牛罅仁，放酒。𠊎買仰搣，𠊎可以來煎毛薑。𠊎買仰搣，𠊎可以來炒薑絲。你豬肉啊，makanya，恁多搣个菜，你煠煠个分𠊎真好食。這你還食少啊？幾多兩斤咯？𠊎來有人食啊。Selamat pagi, Long. Pagi. 𠊎一排係在屋嘛，喊人家停咗。該主人狗頭那煮佢煮百個个來，愛食隻个切，愛食隻切。Ku tak bisa。𠊎成日問該豬肉仰般，biasa𠊎用狗頭樣啦，𠊎識煸過，狗頭來煸，毋係大條，係用10個kilo个。Biasa自家用个rempah。Biasa-biasa rempah啦，來種。結肚湯裡kan，湯裡，拿來兜下結肚落來。該daun salam乜多多呢種，老母薑種，種裡哈，摎這个南薑頭去種了，去嫩嫩个啦。薑嫲、母薑，還有裡肚ketumbar。不過一切都去淰淰，去肚屎啦。該來連轉去，連轉去做空个煸，用繩啊，千五幾年還煸了。無好食个。𠊎成日買這東西食。Bila perlu个百個个來來煸佢啊，來煸佢啦。買一大大隻屋買，來煠，煠佢熟條條，煠了哈。來倒油，倒油，等下油滾滾來淋佢。淋出了，佢kan熟了，還要淋个皮絲啊，來滷鹽佢。該用个aluminium foil啦，來包佢包了，來煸佢較強。強，強隻kampung人个食个。買加間酒个啥食。𠊎就係用做。𠊎呢，𠊎多多鐳𠊎就係用做。𠊎毋係講愛用个話，毋係講愛名聲話，tetapi𠊎愛一個kebahagiaan啊。Kita seakan mati了，還好快樂，jadi𠊎分佢開contoh bahwa saya快樂係用。這个人佢kan知道恁痛苦哈。Orang乜都食呢，hidangan食燒。愛行近步愛放行李啊。敢行到仰解？該喊做一隻kebahagiaan，仰啊？有日𠊎做，𠊎這樣做，有一日啊，就毋放，就有樣个機會𠊎都會做。你這隻kampung人，𠊎請出去啊！Makan bebas。買百個个老酒个，等佢使去啊，等佢使去炒。不過年，愛度過年。變个百個个老大來條个。南海个木馬用个白鋼皮垃圾，用个白鋼皮垃圾，垃圾濕个。會多多鐳哦，係無鐳先曉。這係毋係menunjukkan bahwasanya，就係有人講，見到，哦，這隻貨，佢做啊，分人家講佢恁好啊，都毋係話，該毋係樣講。這該係喊做arti sesungguhnya啦，一隻kebersamaan，一隻kebahagiaan啦。佢兜儕tentunya全部啊，試著盡歡喜个一隻日子啦。買40箱白酒分佢食啊。就𠊎有鐳个錢用。𠊎意思就講兩萬塊。所以你一年兩萬，𠊎買分人食。啊，該下年份買分人食。𠊎毋會驚，𠊎毋會驚分人家食樣啦。哎呀，𠊎無講分鐳啊。Jadi asal來哩，𠊎hanya menghidangkan食，買幾十張桌分佢儕食。每年拜一，拜一都愛食16頭，分佢兜細人細人食。無辦法，係有隻mimpi係樣个啦。𠊎愛做个啦，下二擺樣啦。𠊎想𠊎會有鐳樣啦。分佢食六頭拜一，煮大盤六頭分佢儕食。拜三atau拜四，分佢食傍飯，喊人煮傍飯佢食。Khususnya untuk細人細人呢。係禮拜，禮拜就分母啊，分兩隻兩隻兩隻，分你兜翹家人。該係𠊎个kebahagiaan啊，該話。𠊎想𠊎最快樂个時間了，𠊎有分佢兜儕，該無著衫來，𠊎分佢衫褲，分佢衫褲著。分佢兜衫褲著樣啦。佢無讀書，分佢讀書。Alat panggang babi buat dari drum oli lung. 毋曉，用較強sebenarnya。用个drum oli吧忒細，kalau个百個个來煮吧，恁大。𠊎langsung變百個个來啊。變个百個个來，langsung叫條變佢用，試試experiment啊，係無啦？差毋多一隻experiment樣形啊。試看佢兩百形，tapi該時愛請多多人來食啊。你兩三隻kampung啊，請超佢啊，你儕食屈，儕食屈咩吼？你無用我認知兩班喊到一隻快樂啊！你無用現嘛，佢兜儕嘛試到恁menderita，對不對？佢兜佢試到，哦，兩班佢恁難經，恁難過來kehidupan，哦，經知兩班喊到快樂咁啊。Jadi𠊎menghilangkan佢兜儕个 duka lara啦，一個duka lara，變一個sukacita恁樣啦。𠊎毋使要佢講𠊎好啊，𠊎毋使要佢講𠊎都，𠊎毋使要佢puji𠊎恁樣啦。特別𠊎需要咯，佢本日佢曉歡喜啦，佢曉笑啦嘛。Jadi，這係𠊎mimpi。Mimpi saya bagaimana saya bisa membahagiakan orang lain, ya. Dan juga hidup saya itu bisa bermanfaat untuk mereka. Nggak salah, kawan. 𠊎愛，𠊎愛啦，kalau𠊎愛，𠊎多多鐳錢啦，𠊎愛先用。不過𠊎正merintis，不過𠊎正merintis，這個正開始merintis這個頭路啦。每年，𠊎攝正100隻紅包分這細人仔，分這細人仔100隻。毋係包恁多，paling包1萬銀、2萬銀恁樣啦。100隻个包分佢。Biasa 100隻還無發愁，發到60零隻仔。你話个翁阿姊無恁多，佢dari翁阿姊到5歲啊，無恁多。那佢到三個月來放學哦，恁樣。六十七都真快樂哦，恁樣。佢到5歲、6歲啦。Long, malam ini aku gak mau komen. Ini komen mah sih bebas. 因為到啦，因為每個人都有隻kebebasan好來menanggapi。像𠊎有隻kebebasan untuk bertindak恁樣啦。Tapi bertindak sesuai自家kebajikan恁樣。𠊎人這樣。Rangga, kau dari tadi belum makan kah? Mana ada sayur lagi? 分分菜少少啊。𠊎食，朝晨个𠊎食兩輪飯。个湯有哪？煮蠻多有樣哪，煮兩個囉。啊，你煮也煮東西哇，係𠊎煮哪？有時候啊，juga恁樣食得有樣，因為食得蠻多。Babi satu ekor berapa harganya, Long? 12000啊，佢生个，佢生个12000，佢肉15000，17000，有170，有150，無定無著。12000係算高哈。往擺𠊎買下，𠊎買，該老樣，有啥樣減27000啊，27000啊，𠊎養个哈。後尾無下變4萬零銀，變4萬5，你也變百過千。百過千一個老个，佢還無煮青啊。一條豬係賣好多鐳哦。係講百過个鐳吧，你賣到10過條，一條哦。哈？你用，你講係講六七十個鐳，也六七條了个豬賣咯。六七十個鐳，4日啊。20條牯豬，都40零條鐳哦，50條鐳。𠊎養多多个，𠊎像𠊎食過年个來變个，變人食啊。該時候了，該時候了，全部了，都知𠊎个親戚咯，樣。佢兜自家个親戚了，哇塞，這貨，吂知這貨，這貨啊。佢就啊，佢毋會樣，意思。Tapi𠊎dari dulu𠊎係有用tunjukkan dari Dari dulu kita sati啦。啊，你kampung人嘛，dari dulu有知喲。你望𠊎離開年過了，40年咯。𠊎屋下裡洗屋啊，該時除了屋口發哦，當當洗屋啊。哪有个啥个變个來趁車，變个來趁車水个。Untung lung sekarang piara babi hanya harga tinggi hewan. 𠊎等有閒閒个，分搣好來，搣佢rapi-rapi，就蘭，𠊎放个otomatis水了，个水otomatis个，佢都死渴，佢都死渴咗了。𠊎按開keran用，佢一下咬了个水會出來。會裝keran裝潮个，會先搣好好來。𠊎都遠个，用𠊎做金啦，做金都有hasil。𠊎毋搣个就蘭，𠊎搣佢，𠊎搣佢像个luar negeri樣形呢，像个大地方啊。毋怕佢恁多鐳做忒，tapi話，該開fasilitas毋佢搣到了，恁強个樣形啦。每個禮拜𠊎愛打个desinfektan啊。Lung Tampalak bilang jangan tidur di meh. Di keramik tanpa alas bisa pusing sau. Aduh. 先學啊，哦，食飽飯先學哦。自家白條个口味啊。𠊎到𠊎離邦德轉落去做金做料，𠊎無騙你講，𠊎先辦𠊎學堂辦手个，辦手个𠊎時時翻時時啊，有个隻啊，省七八百條鐳，𠊎langsung做主人做手个，做發發啊，𠊎無tanam哦，𠊎無tanam哦啊。𠊎落啊竹子，落啊好好个竹子个樣个，落100條竹子个樣啊。Jadi該40條untuk一個pembibitan呢，pembibitan。該60條，該60條个話，untuk konsumsi个啦。所以主人做強強个。尾就毋做得有人落來，無人好落來。落來看啥咧？Orang-orang tertentu yang可以落，因為人會帶virus嘛。每個禮拜𠊎會放个desinfektan，你會看這negara besar，該tampungan langsung做咗sepeteng，該sepeteng來做手。做手用个，做像个tangki樣，做像个tangki樣大大隻个。Jadi翻來gunakan啦，減佢个gas，減佢个gas，untuk來消化，來搣个makanan啊。Itu sasing ti吧。Bahasanya个kotoran babi dah. Walaupun gitu sih, kasih佢呢dirubah menjadi gas嘛。這個火啊，托出來了，比這gas个火啊一樣樣。在後尾gas dapur啊。Jadi佢幾百條豬啊，佢一日佢屙出來屎啊。Jadi untuk你可以用該gas咧，最無3隻禮拜還打還到。這个gas你就otomatis好開金个。Jadi ketika像你從一輪時，佢落隻tangki，落隻tangki，佢落手个tampung到，tampung到吧，佢就開管好tutup佢stop管先啦，stop管。Jadi佢下佢个，你開管你來開，來開。Jadi你開了，佢menjadi一個gas alami樣啦。Jadi佢dari佢个gas，佢會著火樣啦。Jadi你係用佢來，用佢來untuk煮分佢食，untuk buat佢个燒土，佢燒土mengantar，又翻到轉个豬欄去。佢燒土啊，翻到轉豬欄去。Jadi佢用這个，這豬屎gas咯，豬屎gas。Jadi佢翻ngantar轉个豬欄去。Jadi佢sekitar selalu hangat樣。啊，這都喊到，這種个腦屎啦。𠊎看每日在巴厘，巴厘啦。Cuman佢hanya mempergunakan untuk愛煮分佢食來。Kalau piara bikin kolam, bikin kolam dulu. 無做kolam，kolam無做tangki啊，大tangki啊。做tangki 4 kali 4啦。本來係juga di dalam kolam有樣啦，di dalam kolam。Tetapi个kolam啊用个鐵皮啊，噴噴个鐵皮啦，atau用个semen去做啊，做个大kolam啦。Jadi分該風時間啊，該風時間untuk來做gas。Jadi收尾佢个屎啦，還可以來分接上來，用个robin車接上來，分來做pupuk organik啊。Kalau你自家有讀了書吧，自家知知了問題。係个無讀了書个人，佢都毋paham。無讀了書个人呢，佢都毋paham。你該講到，佢就講知。Kalau係講，這个memang tergantung dari自家pengalaman樣啊。講个時候想到个去，做个pelet，麼樣事當生个都會做。你真無成功咯。你，𠊎查過咧，問題你pelet，像你pelet樣，問題佢兜儕做，𠊎看到毋會強，毋會強。佢無落恁多，無落恁久个。這粒貓喊到empat sehat lima sempurna啦，毋係像人咯，因為該豬个organ呢，佢kurang lebih像人。該豬个organ啊，其實有兜係合人个嘛，sebenarnya嘛，合到樣啊。那麼這擺還係dalam tahap uji coba，在中國啦。Kita disamakan啦，disamakan，你係拿來teliti啦，teliti。Ternyata吧，該豬个ginjal吧，該豬个ginjal吧，一樣人个樣。豬腰啊，一樣人个，就辦法吂食錢啦，來種死啊。Tangnya buat semen, semen sama besi，係無？看毋清个，底下。你豬人毋會講，佢無食到，佢食也無啊，豬，無食个啦，無哪會食个啦。這个死个，佢个毛子啊，佢骨，佢骨啊。毋使做麼个，你想做該你嚇死人啊！單儕全部單儕，單儕麼个啊？做mesin cacah，做mesin cacah。無必要咯，juga變，無必要咯，佢變麼个？佢變一個jajahan啊，中秋樹有落變jajahan啊。做少啊，个pelet都還係用中秋樹去做。Pelet用中秋樹去做，無比，落魚，落麩啊，落牛奶，落包粟，落jagung，落dedak jagung，落ampas tahu。比个店賣，比个店賣个pelet啊，又過強啊！又落電膠个哇。喂，龍哥，tolong pinjam𠊎 500 ribu，𠊎愛pulang Kalimantan。Angel Saipang pinjam愛pulang Kalimantan，400 mana kau can？𠊎吂有事，cuman𠊎嘛，你等𠊎做有金，𠊎 rencana 做，𠊎差𠊎今日去做金。係講做有七八kilo、四五kilo、兩三kilo都用現。毋係講500毋條啊，人分你啊。你也吂有事。Masalah鐳用現500幾，𠊎你講𠊎討𠊎有鐳吧？你講𠊎討500買分你條。Tapi吂𠊎聽吂有，等𠊎講𠊎做有金个。你juga愛doakan𠊎，分𠊎做有嘛。然後你轉啊，無鐳轉啊，你講聽。𠊎 langsung transfer。𠊎你屋下裡吧，𠊎開Briling啊，開Briling買幾隻komputer啊，買幾隻komputer啊，untuk kita biasa kan愛入dana，愛寄鐳个，該這這樣啦。𠊎來吧，𠊎毋係喊佢做無費咯，毋係開做个bengkel咯，喊佢學，到𠊎聽你，喊佢學啊，學了elektronik个。到自家喊人裝个，喊人裝啊。Jadi寄下鐳kan，這個jasa kan，上下5000盾个一個jasa啦。到你開落去吧，有人愛入dana个嘛，這個家己入，樣啦。愛寄鐳transfer，樣，不一定transfer啊，去transfer visa。Jadi，啊，你這个pusat哦，个pusat menerima jasa pengiriman barang，樣啊。你寄去台灣、香港啊，不一定愛豬肉个話，愛寄啊。這豬肉全部啊，哪salah啊，哪salah吼。有兜哪擺呢，擺babi guling，哦，裡面佢講愛傍酒，愛食豬肉傍酒，問佢愛幾多大个。愛个有，jadi 15 kilo上，過了100個kilo，愛多一窟窟个，也係哪幾條條佢啊，係用100個kilo，你做你食啦哈，你食死啦。你嘛食，食你屙豬屎啊。100個kilo个，佢你食，食無用手啊。就食幾隻月年食毋少啊。等下食，kalau等下食，kalau係你看兩碗食啊，該100個kilo豬屎乜難食啊。毋會難食啊，kalau係阿里的。哦，有人messenger个。有个kawan messenger个，等下來kawan呢，𠊎今晚live啦，𠊎靠天个kawan。